ขออนุญาตนินทาลูกสาวแหน่เด้อค่ะ มื้อนี้บ่ได้เว้าหาเพิ่นดนแล้ว เพิ่นก็อยู่แหน่บ่อยู่แหน่นั่นล่ะ เพราะว่าเพิ่นมีหลายบ้าน แต่ว่าเป็นลูกบ้านนี้ แต่บ่ค่อยอยู่บ้านอยู่ซองดอกพี่น้อง ชื่อของเพิ่นน่ะก็ชื่อนางสาวบุญรอดค่ะ เป็นนางสาวมาดนแล้ว บ่มีคู่มีครองดอก บ่ทันได้แต่งเข้าบ้านอยู่ ก็สิได้ชื่อบุญรอดนี่ เพิ่นเป็นหมาจร แม่เพิ่นเป็นหมาจร มาคลอดไว้บ้านหลังนี้ล่ะ ก็เลยได้รับเลี้ยง ส่วนน้องๆ ผู้อื่นนั่น มีคนเอาไปเลี้ยงซ่อยเบิด เฮาก็เลยได้เหลือตัวเดียว เพราะว่าเป็นหยังค่อยได้เอาเพิ่นไว้ เฮาน่ะขับรถเหยียบเพิ่น ตอนแรกก็หลังแอ่นๆ ดอก พอรอบสองก็แล่นเข้าท้องรถอีก เหยียบเทื่อที่สอง เซาเป๋เซาแอ่นจ้ะพี่น้อง กลายมาเป็นหมาปกติ แต่ว่าหล่อนน่ะรักษาหุ่นคัก คันสมมุติว่าพ่อแม่หาข้าวหาน้ำลงไปให้นี่ หนีออกจากบ้านโลด จักว่าเป็นแนวใด เบิ่งดู เบิ่งดูพุ้นน่ะ ย่างข้ามทางไปบ้านผู้อื่นพุ้น ว่าแต่ฮอดยามกิน หนีโลด เอาข้าว เห็นข้าวนี่ เป็นอันว่าหนีออกจากบ้านไปโลดพี่น้อง เป็นมื้อพุ้นล่ะค่อยกลับมา แต่ว่าก็มีอยู่ดอก ห่าลางเทื่อถ้าเพิ่นหิว เพิ่นก็กลับมาอยู่ หิวคักๆ พุ้นล่ะค่อยมากิน เพิ่นรักษาหุ่นเพิ่นคือใดบุนี่ เพิ่นเห็นพ่อกับแม่เพิ่นอ้วนหลาย ช่วงนี้ก็มีผู้บ่าวมาเฝ้าดนเติบแล้วเด้ค่ะพี่น้อง บ่ฮู้ว่าเป็นผู้บ่าวบ้านใด ลูกเต้าเหล่าไผ ว่าแม่นพ่อแม่เพิ่นสิมาขอแต่งมื้อใด ลูกสาวเฮาก็ถ่าอยู่ สงสัยทางนี้สิได้แต่งเอาเองล่ะค่ะพี่น้อง